నా పేరు చోడిశెట్టి శ్రీనివాసరావు, విశాఖపట్నం కార్చేతిపురం వస్తున్నాను. అలాగే మరిపాలెం మా ఫ్రెండ్ వాళ్ళది ఆయుర్వేదిక్ మందు షాప్ ఉంది. నేను అక్కడికి వెళ్ళేటప్పటికి పంచదాసి క్యాప్సిల్స్ ఉన్నాయి అనేటువంటిది అని చూపించారు. అది నేను రెగ్యులర్గా వాడుతుంటాను. ఎక్కడ బయటకు వెళ్ళిన సరే ఎవరికైనా పెట్టినందుకు లాలాజలం కూడా ఇబ్బంది ఉండదు, గొంతు కాచడం తగ్గుతుంది. అలాగే కఫం కూరగాయలు ఏమైనా ఉన్నా కఫాన్ని కూడా వస్తుంది, క్లియర్ అవుతుంది. కొద్ది లైట్గా ఏమైనా దగ్గున్నట్లయితే తాత్కాలికంగా ఉపశమనం వస్తుంది. అలాగే ఇది పంచతులసి కాబట్టి బ్లడ్ను కూడా శుద్ధి చేసి శుభ్రమైన రక్తాన్ని శరీరంలో ప్రవహించేటట్టు చేస్తుంది. అవసరమైన వారు ఒకసారి వాడి చూడండి, బాగుందనుకుంటే రెగ్యులర్గా వాడవచ్చు. ఇది ఇష్టం. థ్యాంక్ యూ.